หนังกรอบเป็นตาซ้อนทุกคน เมียนเมียนเครื่องดีแล้วบ่ เอ้ย เมียนแล้ว ให้มันเสมอได้แบ่งนี่ ห้ามโป่ง โอ้ย ว่าแต่โป่งแล้ว โป่งโป่ง เพื่อให้ในที่ สี่ ห้า หก ครบเจ็ดพูดแล้วบ่ในผ่าน คันบ่ครบนี่แบ่งใหม่ได๋ เนี่ยน่ะบ่ สบายดีทุกคน สบายดีตอนแลงๆ นะ ก็คือว่ามื้อนี้เป็นมื้อโชคมื้อหมานของทีมงานเฮาเนาะ เฮาก็สิมาเริ่มเผาบักเวอเอาหนังกรอบได้ทุกคน มื้อนี้ก็หมานคักอีหลีหยังวะ บ่ว่าสิเป็นอีแดง หรือว่าแมงหางบัก แล้วก็บักเวอนี่ก็ประมาณ 70 กว่าโลทุกคน เฮาก็บ่ทันได้เอาลงแต่รถดอกเนาะ ที่ว่าพรานป่าเพิ่นทับคืนนี่ เอาน้องหมาเฮาไปนำนี่ก็ โอ้ย ได้แสนทุกข์แสนยากได้ทุกคน เพื่อสิได้เนาะ โหดเป็นโหดหมูตัวนี้ เพราะว่ามันตัวใหญ่ นายพรานเองก็เกือบเอาชีวิตบ่รอดได้ ล้มลุกคลุกคลานหยังวะ มันโดดใส่ เกือบก็ได้บาดแผลทุกคน เอ้า บัดนี้จักหน่อยเฮาก็สิเผาเอาหนังกรอบ บัดนี้ เฮาเอามาฮอดเถียงเฮาแล้วเนาะ ถ่ายดู ถือเลื่อยมานำบ่นายพราน โอ้ย เลื่อยครับ ไปเก็บมาแต่ไสพราน โอ้ เก็บมาแต่ห้างจีน บ่ขาดแนวนี้ ย่อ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  เปิดออกมาเบิ่ง ลองเบิ่ง เออ เอาทั้งสันมันเด้อ บ่เอาทั้งเหลี่ยมมันทั้งครบ เอาไว้เฉพาะขูดขนมันตัวนี้ เวลาเฮาเผาแล้วเฮาสิบ่ฮ้อนนะ ถ้าเฮาใส่ตัวนี้ เอาออก เอาหัวก่อนนะ เอาหัวก่อน เอาหัวก่อน เอาลงมา เริ่มเลย เอ้ย ตัดแล้ว จะมาเอนคักแท้ ยังอันนี้ ไม้ติ้วถือกัน ไม้ติ้วถือไฟ ระวังห่านเฮาโยดเด้อ เออ เฮ้ย ปล่อยตูดไปเนาะ เอา ไป เออ ฮึบ พอ เอาเนี่ยตั้งหน้ามาบาดนี้ นี่มาหัวมัน หัวมัน เอาเนาะ เอ้ย เรื่องคักอีหลีเนาะ โอ้ คนเผานี่ก็กรอบคักอีหลี คนเผานี่ บ่มีทางตีเลย หมูใหญ่เขาให้ไหม หนังคอย โอ้ทุ หนังกรอบเป็นตาซ้อนทุกคน เอาซ้อนก็ได้แตนซ้อนแหละทุกคนเอ้ย กินอีแดงอิ่มแล้วบาดนี้ เออ สิเฮ็ดหนังกรอบบักเวอบ่ลงนั่นแหละ เพราะว่ากินของแซ่บได้ เออ เฮิงๆ จังเจอเทื่อหนึ่ง ปีนี้หัวก็ได้เจอสองสามเทื่อได้ แต่ว่าบักเวอนี่เฮาเจอเรื่อยเนาะ เฮาเลยอันบ่อยากคิดปานใดว่าซั่นซะ พู้น ส่วนทีมงานเฮานี่ก็ต่างคนต่างแบ่งเวียกกันเฮ็ด ส่วนว่านายพรานลุงนี่เพิ่นก็พักอันซี้นส้มอีแดงกับพันหม้องเนาะ พระทองเพิ่นก็เผาหางบักหั่นเด้ ตัวหมานมันล้มนะ มันคือว่ามันตาย เออ นายพรานเองนี่ก็สิมาชำแหละเนาะ สำหรับเนื้อบักเวอนี่แหละกับพรานต้อมเนาะ แบ่งเวียกกันเฮ็ดเนาะ ตอนนี้ก็จนค่ำจนมืดแล้ว เฮาก็มานก็มานแต่เช้าพู้นแหละ เพราะว่าระยะทางที่เฮาไปเอามันก็ไกลแน่ แล้วก็เฮามานสองแต้มเด้เนาะ เพื่อสิแล้วตัวนั้นก็ใช้เวลาหลายเติบเนาะ เอ้า บัดนี้เฮามาสืบต่อบัดนี้ โอ้ อยากมีกินเลยเนาะ กินหยัง กินหอมได้ในพาน มุดตาน้อย เนี่ยอะไรมุด โอ้ มุดขี้ผิวหั่นเด้ ออกปลาย สองศอก เฉพาะหนัง ขนาดศอกยืดได้เนาะ เอาดึง เอาดึง เอาออกมาโตนะ เบิ่ง เบิ่ง ได้มีดเฮา มีดจังคม เอาขาออก ทั้งเหลืองทั้งกรอบ หัวเห็นหน้ากัน ตะเว็นก็เริ่มสิลับปลายไม้แล้วทุกคน แต่ว่าทีมงานเฮานี่ก็ยังบ่ทันได้แล้วเวียกแล้วงานใด เออ พรานทองก็ยังชำแหละซี้นขามันอยู่เนาะ ส่วนว่านายพรานเองนี่ก็ในงานแก้โครงแก้อันนี้ ดูแก้เดี่ยวมันนี่ก็บ่ทันได้แล้วทุกคน มื้อนี้สงสัยสิได้ไต่ไฟแล้วแหละ ได้ไต่ตาแล้วแหละมื้อนี้ ค่ำเป็นแดนมื้อนี้ทุกคน อ้าย พวกพรานมองก็ยังพักซี้นส้มอยู่ พรานป่าก็เล่นขี้บ่พรานป่า แม่น แม่น โอ้ย เวียกบ่งานเล่นขี้เจ้านี่ เออ พู้นเล่นขี้อยู่ มันนี่แหละเนาะ ดี กิโล ไปสับไปหลุมเลยเนาะ มันบ่ได้หั้นนะ บ่ได้ก็ม่วน สำพรานทองว่าแล้วมันไกลโพดนะพ่อเฒ่า บ่ได้ คือพรานทองว่าเนี่ย พรานทอง ข้อยสิเข้าเป็นนายพรานแล้ว ข้อยมาเป็นผู้พิทักษ์แล้ว เป็นตัวสิ้นบ่ ข้อยสิประกาศให้เอฟซีฮู้เลย ถ่ายน้ำมัน อันนั้น ใช้ผลมา จะได้พรานป่าแล้วเหรอบ่ โอ้ย ยัง ยังน้อยหนึ่ง โอ้ย ใส่แก่ ยังใส่แก่บ่ โอเค ห้วย ข้อยแล้วเลยได้พู้น โอ้ ไว้ เรียบร้อย ข้อยเฮ็ด โอเค เออ อ่ะ ข้อยยัง ข้อย เออ เอาไฟก่อน ทีมงานเฮาก็ยังอยู่ บ่ทันได้แล้ว โอ้ย มันหลายเด้ เนื้อนี่ หมูมันตัวใหญ่ 70 ปลายโลบะ ยาวอันหลาดอยู่ หม้อแล้วบ่ พรานมอง หม้อแล้วบ่ หม้อแล้วบ่ หม้อแล้ว สิเอากระดูกขึ้นไปให้บาดนี้ อ่ะ ถือว่าเวียกงานเฮานี่ สำหรับการชำแหละนี่ก็คือว่าเสร็จสิ้นแล้วเนาะ บ่ได้แนวอยู่แนวกินแล้ว ก็ทีมงานเฮาเว้าแนวใหม่แล้วเด้บาดนี้ เว้ากันว่าสิเมือแล้วบาดนี้ ได้ของกิน อยากเอาเมือ อยากเอาเมือสดๆนะ บ่ว่าสิเป็นพรานทอง พรานมอง นายพรานเองคือกันเนาะ นำกันเบิด เพราะว่าซี้นแห้งเฮานี่ ที่ว่าตัวเก่านี่เฮาก็ยังกินบ่ทันได้เบิดใด อยากกินเนื้อเปียกเนาะ เฮาก็สิแบ่งปันกันแล้ว เฮาก็สิเมือยามกลางคืนเลยนะ ส่วนว่าพรานป่ากับเฒ่าพ่อนี่ เรายังติดใจเรื่องแมงหางบักนั่นแหละ เพราะว่าช่วงนี้มันกำลังออกนะ อ่ะ บาดนี้สิให้นายพรานทองแบ่งปันบาดนี้ หลังจากนั้นเฮาก็สิกลับบ้านทุกคน เออ เมือก็คือว่าห้าคนบ่นายพราน ห้าคน ห้าคนเนาะ อยู่สอง อยู่สอง เอาแบ่งนายพราน แบ่งบาดนี้ มันเด้อกระดูกอยู่ โอ้ คนอีหยังย่านขวดอยู่ ลุงแพ เจ้าเบิ่งอันนี้เด้อ โอ้ เจ็บปวด เว้าเรื่องแบ่ง จับใส่ จับใส่ตัวใด ไผสิเอาตัวใดก็เอาโลด เมี้ยนเครื่องดีแล้วบ่ เอ้ย เมี้ยนแล้ว มันครบเจ็ดพูดแล้วบ่นายพราน คันบ่ครบนี่แบ่งใหม่ได๋ แนวนั้นบ่ โอ้ย นับเบิ่งหั่น คันบ่แบ่งใหม่กับคนแบ่งนี่บ่ต้องเอา หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เออ เจ็ดบ่ เจ็ดบ่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เจ็ด เออ โอเค เอามาหยังนี่ นี่ คือจังเห็นจัดกระแลดกระแลด บ่ให้แบ่งคนเดียวโลด แล้วจับออก นี่ เอา เพียงกระซ่าง เฮาเมือเฮาก็ยิงนำทางมาเลย เอา ยิงอีหยัง ขี่รถเมือปาดปาดปาด คันว่าสัตว์บ่ปบนี่ก็บ่ ว่ามันจะตายแล้วสัตว์ ตาบอดบ่จักทางไป บ่ยัดมันนะ พรานต้อม เมืออย่าไปล้างหน้าไก่เด้อ ห่วย เมือหอดแต่เก็ดแต่ว่าน้ำพันเหมาะ ห่วย ซี้นนี่บ่ได้เอาไว้นะ ตัวไว้ก่อนได้ โอ้ย ให้มันเสมอได้แบ่งนี่ ห้ามโป่ง โอ้ย เพราะว่าแต่โป่งแล้ว โป่งโป่ง เพื่อให้ในตี้ตัวไรสิงาม ๆ เออ ห้ามโป่งนี่บ่อยากปานใดแหละ ถ้าห้ามใหญ่อยู่ บางทีนี่ซี้นขี้ร้ายซี้นงามปนกัน พร้าวแห้งพร้าวแต่อยากเมือล้างหน้าไก่ โอ้ย เอา ยันเพิ่นบ่ได้ละแล้ว คนเมื่อยแหลกเมื่อ โอ้ย สันในมันเนี่ย เลือกให้ในตี้เนี่ย ปาดไปตอนไปตอนแล้ว แล้วจักสิเอาซี้นแนวใดบ่จัก สอง สาม สี่ ห้า หก ไม่ โอ้ มันตอก ตัวข่อยปาดนะ มีแต่งาม สี่ ทางสี่เนาะ พรานมองปาดซี้นคือหยังนี่ บ่ได้ สาม สี่ เดี๋ยว อ่ะเกย อีหยังกับพรานมอง อีหยังกับพรานมอง โอ้ย ให้มันโป่งโลดนะ หำข่อยนี่ พอให้ของมันใหญ่แน่ มันโลดน้อยๆ ของเจ้าบ่ว่า หนึ่ง บ่อยากให้โป่งหำ สอง สาม อยากให้อัน โอ้ มักถือกา กระดอ นี่เงี้ยโค้มใส่ตา เฮ็ดจังได๋ เฮ็ดให้คนปั่นตาลายบ่ เบิ่ง ตัวนี้หน่อย เอาตัวนี้เพิ่ม สีขี้ลาย ตัวนี้เพิ่มหน่อย มันจะเสียงขี้ลาย นี่ได้เสียงขี้ดิ ขี้ ตัวนี้เสียง เสียงหยวง เสียงหยังบ่ เอาตัวหยวงนี่ใส่ก่อน หนึ่ง อ๋อ นี่ดีอย่างหนึ่งใด สาม พรานเฮียงบ่มานี่ก็มีคนปั่นเนาะ โอ้ย ก็เนี่ยเอามาแล้ว พรานโพ พรานโพ โพอยู่ไส นี่ใกล้ๆ นี่ ขอคู่อะ เนาะ โอ้ มาโพเขาทำเชื้อเนาะ หนังนี่ไว้ใส่กระดูกเด้อ หนังเด้อ หนังมันนี่ไว้ใส่ ปั่นใส่กระดูกเนาะ กระดูกอีแดงเฮาเด้อ กระดูกอีแดงเฮา เออ กระดูกอีแดงกับปั่นต่างหากเด้อเว้ย มันคนละประเภทกันได๋ แหกน้ำก็ได้ พรานต้อม เอาเคียง ตัวใดมันบ่เสมอหั่นเจ้าแหก แหกแน่เนาะ เออ มัน มือเฮานี่ชั่งน้ำหนักบ่ได้คือมือพรานเฮียงเลย มือพรานเฮียงไปโปะแล้วได้เราเห็น อุดได้บ่ได้ก็แม่นว่าข่อยนอนก็แล้วมื้อนี้ เออ ปกติเจ้าได้พรานปลา ข่อยยังอยากนอนให้หมู่ว่าอยากเมือก็เมือ เอ้า เอาน้ำมันหารกันไปแต่พี้เด้อ ของไผเหลือหลายก็แบ่งกัน อ่ะ ถือว่าการแบ่งปันนี่เฮาก็สำเร็จแล้วเนาะ เฉพาะซี้นมันได้ ซี้นบักเวอเนาะ ส่วนยังเหลือนี่ก็คือกระดูกและกันเนื้ออีแดงทุกคน บ่ทันได้แบ่งเนาะ เฮาเฮ็ดเป็นระยะระยะ เพราะว่าพื้นที่เฮามันน้อยนะ เอาแล้วแล้ว เอาโลด บัดนี้ไผสิเอา เดี๋ยวก่อนเด้อ เอา เอา เอาใส่ถุงโลดเด้อ เอาเลย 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 อ้าว เรียบร้อยแล้ว เรียบร้อยแล้วทุกคนเด้อ เอามาเนาะ ขามพังดอกจ้ะ โอ้ คือว่าหม้อนั้นสิเอาทางนั้นดอกซั่น ข่อยสิเอาเอง เฮ็ดจะได้ซั่น เอา ถุงข้าวก่อน เอา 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 ขอบใจละลาย เอา โอเค โอเค คือว่าหมู่สิ อันนั้นของข่อยสองถุง เออ คนผู้เดียวเนาะ เอาใส่ให้เด้อ พานใหญ่เด้อ โอเค โอเค โอ้ เนาะ โอ้ย พานตาเอาปูดไต่ข้างข่อยแล้ว ตาก็เชื่องไว้ แม่น โอ้ย ดีดีดี เฮ้ย พานทอง เอา การ เอาไงการ นายพรานแต่ละคนเด้อ คิดว่าหมู่สิเอากองตัวนั้นเลยเด้อ เอา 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 ทีมงานเอา เรียบร้อยแล้ว เนาะ เอา ตัวใดก็เอาซ้ำกันเบิด ข่อยปั่นนี่บ่มีน้อยมีเดือน บ่เชื่อเอาตาสั่งมาสั่งโลด โอ้ย สั่งมาก่อน โอ้ย เป็นหนัก เป๊ะเนาะ 10 โล ได้เบอร์ 10 สองถุง 10 โล พุ่นเด้ยังอันนั้นมันพุ่น อันนี้ เดี๋ยวเด้ บ่แต่เนื้อมัน เนื้อหมู กระดูกเขาแหละ นี่ทุกคน ถือว่าเฮาก็ได้หลายเติบเนาะ เฉพาะซี้นมันนะ ยังอีกกระดูกกระเดี่ยวมันเด้ แล้วก็เนื้ออีแดงเนาะ ที่ว่าอันนายพรานลุงเพิ่นพักเฮ็ดสมหั่นแหละ เฮายังบ่ทันได้แบ่งกันเนาะ ก็ประมาณอยู่ 5 โลกว่าๆนะ เฉพาะอันซี้นมันเนาะ เอา หลังจากนั้นเฮาก็สิมาแบ่งกระดูกต่อทุกคนเอ้ย เออ กระดูกเฮาก็บ่ทันได้พันเป็นชิ้นเป็นส่วนดอกนี่ เขาก็ได้จังมื้อ กระดูกก็ยังบักหลวงบักหลายเด้ เออ หมูบ่โตพุ้นแหละ ชิ้นเนี่ยนี่เฮาตัดสั้นๆก็ได้เนาะพัน แม่น ให้มันเสมอแล้วนะ บ่แล้วก็สิ เต็มหลาย เต็มทางข่อยบ่พอ นี่ทุกคน นี่ก็คือภาคส่วนที่พิเศษพิเศษแน่เนาะ ก็คือรางวัลน้องหมาเนาะ ตับหวานเด้ นี่ เฮานี่สิแจกให้เบิดทุกโตเนาะ สำหรับน้องหมาเฮานี่ ให้กินแบบสดๆเลย เฮ็ดให้มันแบบจุอกจุใจให้มันเด้อ ตับหวานคือกัน มาท่อง แกะมันหั่นเจ้าอันนั้นเด้อ จักโตแหละนี่ เอาใส่ถุงยางหลายๆ ซอง น้องหมาเฮา 12 เลยเนาะ น้องหมาเฮาเนาะ เออ 12 โอ้ย ส่ำสิกินนี่ คำดีเหลือดีเหลือหลุด โอ้ย นี่ ใช้แต่คือบ่หายจักเทื่อ ยังแล้ว ถ้าให้พร้อมกันพุ้นแหละ โอ้ ใจเย็นๆ เอา ได้กินอยู่ดอกซุเอ้ย ใจเย็นๆ ได้กินเบิดคุ ใจเย็นๆ โอ้ พูนเพีย โอ้ย ผู้ที่เต็มถ้วย ขี้ปลาบ่ยากหรอก ใส่ถุงยางใส่ถัง เสียถัง บ่จ้ำแจ่วให้มันได้บ่นะ มา มา สู้มา มา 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 บาดนี้ เออ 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 มาเอารางวัลลูก มาเด้อ มาเด้อ บักลาย อีหุ้ย บักลาย บักทองเหลือง ให้ลุงห้าอันนะ มา พันใหญ่ อ้าว เป็นคนเอาให้เอง ครบอันนี้ เอา เอา การเอา ครบอันนี้ พี่ พี่ ครบ เอา บักทองเหลือง เออ กินได้ละออกติ เอา บักการ เออ เอา บักลาย ใส่บักอารัด เอา เอา ปลา รางวัลน้องหมาเนาะ ปลาไว้สองอันเด้อ ให้บักอารัดครับ บัก อ้าว ส่วนเปเด้อ เบิดแล้วบ่ ยังเลย บักลายใหญ่ เอาทองเหลือง นี่บักลายใหญ่เขานี่ นี่ ให้น้ำลังก็ได้ บักลายใหญ่ เจ้าของมันนี่ เอา ของบักลาย เอา ไอ้หุ้ย เต็มอิ่มหมู่ซูแหละ เออ เอาประการ นี่ คนได้กินหมาก็ได้กิน โอ้ย หมอนเห็ดตกขี้ดิน เอ้า โอ้ย หมอนี่ เสียของเบิด เอ้า ไอ้หุ้ย เอาหุ้ย เอา ให้มัน เออ พิเศษเลยหุ้ยฮะ มา มาพี่บักอารัด ให้เบิดแล้วบ่ ไปนอน หนึ่ง สอง ตั้งบ่ตั้งเลย สิเอานอน เอาลงแทง ไหน เออ บักเบอร์นี่ต่างหาก อีแดงต่างหากบ่ในผ่าน แม่น เออ ดีดี สอง สาม สี่ ห้า หก เฮ็ดเป็นวับวับนี่ ฟ้าวจากเมือบ่ในพระ บ่ ฟ้าวเอาตัวใหม่มาปั่น แม่นบ่ น้อย มันยังหลายเด้อพรานใหญ่เอ้ย บ่แม่นฟ้าวอยากเมือล้างหน้าไก่บ่จัก เอ้า แบ่งเป็นระยะระยะคือใส่กรอบ ให้พรานน้องจัดการโลด เก็บใส่มันเบิดเลยพรานน้อง ตัวใด มันบ่หูโพดโลด อีหยังแหละแดงๆ แผวะฮะ เอาโลด อ้าว เรียบร้อยแล้วบ่นายพราน เรียบร้อยแล้ว เออ เอามาให้แหน่ถุงหนึ่ง เอาตัวใดกะ มา ตัวใดก็เอามา บ่ตีดอก ของกิน เอาโลด เออ มา ขอบมุกขอบใจหลายๆ นี่เนาะ สรุปเนาะ เอา มา มา นี่ เอา เอา นี่ หมดแล้วบัดนี้ นี่เด้อ อันนี้ส่วนอันของผูดวินของนายพรานเนาะนี่เนาะ นายพรานก็สิแบ่งให้พรานใหญ่เพิ่นแน่เนาะ เว้าง่ายกะคนละครึ่งซะกับพรานใหญ่ ส่วนนายพรานก็ดี ผูดพิเศษบ่นายพราน ผูดพิเศษแล้วนี่ โอ้ ผูดวินของนายพรานเด้ โอ้ บ่ได้ลื่นได้เรือโลดนะ โอ้ มอบมาค่อยครึ่งหนึ่งบ่นี่ แม่น เออ ขอบมุกขอบใจหลายๆ ต่างตัวเฮาบ่ได้ โอ้ ชั่งกิโลเด้อ เออ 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 บ่เป็นหยัง บ่เป็นหยัง แม่นบ่ เออ เอา ถูกต้องเบิด ขอบมุกขอบใจ เอา โอ้ เจ้าเอา เอา นี่เนาะ เอ้ย นี่ก็คือผูดพิเศษพรานป่าเพิ่นมอบให้นายพรานได้ เออ เออ เอา เอา ใส่ถุงเจ้า ให้ค้ำคูณ ค้ำคูณ ให้โชคให้หมาน ให้โชคให้หมานเนาะ เออ ค้ำหน้าคูณหลัง เออ ค้ำหน้าคูณหลัง โอ้ ตอนนั้นพรานป่ามาว่าพรานใหญ่ว่าหั่น นี่ แม่นๆ ทุกคนเอ้ย โอ้ เอา เพิ่นก็ เออ ภาคภูมิใจเลยทุกคนเลย มอบผูดพิเศษให้นายพราน แม่น เพราะว่านายพรานเขาไปซ้ำเด้ เออ เพิ่นก็ เนาะ แบ่ง อ่ะ ให้ ขอบมุกขอบใจหลายๆ โอเค เพิ่นก็ มีแต่ว่ามันหมานมื้อหน้าเนาะ เออ ว่าการแบ่งสรรปันส่วนของทีมงานเฮานี่กะแล้วเบิดแล้วเนาะ บ่ว่าสิเป็นเนื้ออีแดงบ่ หรือว่าบักเวอเนาะ เสร็จสิ้นเบิดแล้ว สายสากูในถุงมึงหั่น ก็ถือว่าหมานเกินความคาดหมายได๋เนาะ เฮามานี่กะได้สองคืน แต่ว่าเฮากะหมานพอสมควร เออ ทั้งเนื้อบักเวอ เนื้ออีแดง และบักหางบัก เฮาก็หมาน เออ เอา บาดนี้มีแต่ว่าสิเกียมเครื่องเกียมของบาดนี้ กลับบ้านเฮาบาดนี้ จักโมงแล้วนี่ 8 โมงแล้วนี่ 8 โมงแล้วบ่ โอ้ โถ่ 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 8 โมงบ่ 10 โมงฮอด เดินทางมาฮอดนี่กะบ่มีหยังหลาย วิดีโอนี่กะนายพรานกะสิปิดไว้เพียงส่ำนี้เนาะ นายพรานสิขอตัวกลับบ้านเนาะ ขอบมุกขอบใจที่เข้ามาฮับเบิ่งฮับชมแต่ต้นจนจบคลิปเนาะ ไว้พ้อกันคลิปหน้าทุกคน สำหรับคลิปนี้ สบายดี